তো আমি আরেক ভাই। তুমার ভাইর লগে দোকানো একটু সাথ সময় দিতায় রে বা। একলা মাল আনে, আর একলা দোকানদারি করে। ফুয়াগুর বড় কষ্ট। ও বাবা, দোকানদারি আমারে দিয়া অইতো নায়। বড় ভাই আছইন, বড় ভাই দোকানদারি দেখউক্কা। আমার আবার থুড়া কাম আছে, আমি যাইয়ার গিয়া। বাবা, আপনে বউক্কা, আমি চা এক কাপ দেই। তে বউক্কা না। আল্লাহ, বড় ফুয়া এরকম আর হুরু ফুয়া। আল্লাহ, তুমি আমার ফুয়াইন্তরে হেফাজতে রাখিও। আমি আছি আমার চিন্তায়, আমার জরিনারে লইয়া। বাবায় কইরা ব্যবসা দেখতাম। ভাই আছইন, ইতা তাইন তাইন দেখবা ব্যবসা। আমারে দিয়া ব্যবসা উবসা ইতা অইতো নায়। ইতা ভাই আছইন, ভাইয়ে দেখবা। দেবা তো ভাই, ভালা আছো? ওই বাবুল, ভালা আছি। কিতা ওরে, তুমি তেমন ভালা আছো নি? দেবা তফুর ভাই, একলা একলা মাতিয়া কই যাইরায়? ইতা তুমি তেমন বুঝতায় নায়। ভাই, যাইতাম আরেক ভাই। আমরা বুঝতাম না, জরিনার প্রেমে হাবুডুবু খাইরায়। সবতা বুঝি। আচ্ছা, আমি যাইগি, তুমি তাইন থাকো, আমার থুড়া দরকার আছে অনো। আচ্ছা, তাহলে চলো আমরা যাইগি। বাড়ি ঘরো কিলাখান বাধা সাধা লাগছে। ফুড়ি ফুতা গেল কানো? ওই দেখরায়নি। কইছিলাম ওখানটা হুড়তো, হুড়লো নি? জুতা লাতা হকলতা ওবায় চাও জানে। কিলা লাগাইয়া থইছে। হ্যাঁ? আস্তা দিন আছে। খালি ঘুরানিত রঙ্গে বেরঙ্গে। মাই গো, ডাকতে ডাকতে হুনে না, কইছিলাম ওখানটা হুড়িয়া দে বেটি। হুড়লো না। সব কাম আমার একলা করা লাগে। ফুড়িয়ে কথা হুনেও না। ও জরিনা, জরিনা, কই বে ফুড়ি, আছ না নে ভাই? ও মাই, ডাকছো নি গো? কিতার লাগি ডাক? ওই, ওই, ডাকরাম, আমার চেহারা দেখতায়। আমি আবার কিতা করলাম গো? ও ভাই, ঘরে দি যাও, কাপড় ধুইও, ওমাইন ধইয়া আনো গি যাও, আর পারলে কলসটাও করিও। যাইয়ার গো মাই, অত চিল্লাইও না। যাই না। এরে হুনো, যাও, দিন কাটাইও না, আইও সকাল করি। আচ্ছা, আইমু, আমি কিতা দিন কাটাইনি? বুঝলাম না, এই জরিনা ইতো তো লেট করে কিতার লাগি? আয় না কেনে ঘাটো? আইজ আইলেউ জরিনারে কইলতাম আমার মনর কথা, তাইরে আমি ভালা পাই। আয় না কেনে? এই তো অত লেট করে কেনে জরিনা। তফুর ভাই, ইনো একলা একলা বইয়া কিতা কররায়? ভালা আছো? না, বই রইছি না, এমনেউ বই রইছি। কিতা করা, তুমি ভালা আছো তো? তফুর ভাই, মাতো না দেখি। না জরিনা, তুমারে দেখিয়ার। তে দেখতে থাকো, আমি আমার কাম করি। আচ্ছা, ঠিক আছে, তে তুমি তুমার কাম করো, আমি যাই। যাও। ইস, আইজও কইতাম পারলাম না ময়নারে আমার মনর কথা। আচ্ছা দেখি, কাইল কইমু এনে। ওই মন। জি। ও তিব্বত কোম্পানিত অর্ডার দিছলাম, মাল দিছে নি বে? জি। আচ্ছা, অগুন ফুছি ফাছি আটাও। জি, সুন্দর করো, অগুন ডিসপ্লে করো সুন্দর করি। জি, আচ্ছা। ওই মন। তে ভাই, বাড়িত গিয়া খাইয়া উইয়া আই, তুমি ওটা ফুছা ফুছা করো, আর বাকি উকি দিও না, লকডাউনর বাজার তো বুঝবায় রে। জি। আর যাই গিয়া ভাই, দেখিও, আইয়া ভাত খাইয়া। জি। জি ভাই, যাউক্কা, আমি আছি। আচ্ছা বা, রাশেদ মনো আছো নি বা? ওটার লগে খেয়াল রাখিও রে বা, আমি বাড়িত গিয়া খাইয়া আইয়ার, বড় ভাই। আছি, আছি, আপু বাড়িত খাইবা। আচ্ছা, ওকে, আল্লাহ হাফিজ। রাখিও। জি, আচ্ছা। আত মুখ ধুই লাইছো নি? ভাত লই লইতাম নি? ওই আত মুখ ধুই লিছি। ময়না, বাবায় ভাত খাইছইন নি? আর ঔষধ খাইছইন নি? আমার উপরে তুমার বিশ্বাস নাই নি? বাবায় ঔষধও খাইবা, ভাতও খাইবা। তুমার অত চিন্তা করা লাগতো নায়। এরে, তফুর আলী কানো থাকে? দেখিও না। দোকানো গেলে তো আমারে কিছু সার সময় দিলো নে, আমার জানখানি একবার আরাম পাইলো নে। একলা একলা বড় কষ্ট করিয়ার, ওটারে বুঝাইয়া কইও। আমার দোকানো গিয়া থুড়াতা বইতো, সময় দিতো। তো ভাই বাড়িত আছলা, ও অখন বারইয়া গেছইন গিয়া। আচ্ছা, ভাত লইলাও গিয়া, আমি তো খাইয়া আবার দোকানো যাইতে অইবো। গিয়া কিতা করে রিমনে, কইতা পারি আমি। আচ্ছা, তুমি বও, আমি ভাত লই যাই। এরে, তুমি জানায় কিনি, বাবার ঔষধ শেষ অই গেছে। আচ্ছা, আমি ইমনরে দিয়া বাবার ঔষধ পাঠাইমু বিকালে, আর তুমি চিন্তা করিও না, এখন যাও গিয়া ঘরো, আমি যাই গিয়া দোকানো। আইজও জরিনারে আমার মনর কথা খুলিয়া কইলিতাম। আইজ আইলেও আমি কইলিমু। তফুর ভাই, ডেইলি ইনো বইয়া কিতা করো? জরিনা, তোমার লগে আমার কিছু দরকার আছে। কিতা কইতায় কইলাও, আমার আরবার সময় নাই। জরিনা, আমি তোমারে বালা পাই। তফুর ভাই, আমিও তোমারে বালা পাই। তবে একটা ডর, তোমার পরিবারে আমারে মানিয়া নিবো নি? না মানলে তুমি আর আমি কোর্ট ম্যারেজ করিলিমু। তে যাইগি, পরে দেখা অইবো। আচ্ছা জরিনা, তে যাও, দেখা অইবো কালকে। আমরার গাঁওর জরিনার লগে তফুর ভাইর খুব বেশি প্রেম চলে। দূর, না দেখিয়া ইতা মাতা ঠিক নায়। আমরা রে বা ঘুরাইয়া দিন কাটাইলাম, একটা প্রেমও করলাম না। বন্ধু, প্রেম করতে অইলে বালা একটা মন লাগে, ই মন সম্ভবত আমরার নাই। ও, আমরার কিতা মন নাই নি? আছে, ই মন হি মন নায়। চাচা, ঘরো আছইন নি? চাচা। কে রে বো? কে রে বো? ইমন নি? কিতা রে বাবা? ভাইয়ে ব্যাগ একটা দিছইন, ওটা ঘরো নিতা। দোকানো যাইগি। আচ্ছা রে বাবা, যাও, যাও রে বাবা, যাও, যাও। গাড়িগুলা দেখিয়া যাইও বেটা। ভাবি, ও ভাবি, থুড়া বারো চাই। ছোট ভাই, কিতা অইছে? অত রাগো কিতার লাগি? ভাবি, আমি জরিনারে বালা পাই, তাইরেউ আমি বিয়া করমু। তুমি ভাইর লগে আর বাবার লগে মাতিয়া অখানতা কউক্কা যে জরিনার মার লগে গিয়া অখানতা মাতিয়া দেখতা। তোমার ভাইয়ে ঘটকর লগে মাতিছইন, বালা একটা ঘরর ফুরি আনতা। ভাবি, ঘটক ঘটক ইতা লাগতো নায়, আমার পছন্দ জরিনা। অখানতা ভাইরে আর বাবারে কইলিও। ভাবি, আমি যাই। সুরুজ আলী নি বা? আসসালামু আলাইকুম মেম্বার সাব নি বা? ওয়ালাইকুম আসসালাম। কিতা কররায় রে বাবা? জি অয় চাচা, আছি বালা। তোমার শরীরখান বালা নি বা? অয় বা, ভাতিজা, চাচার শরীর বালা আছে। তোমার ব্যবসার খবর কিতা রে বাবা? বালা নি? জি অয় চাচা, চলের মোটামুটি, আপনারার দোয়ায় ব্যবসা বালা। ও বা সুরুজ আলী, ও তফুর অগু বা গাউয়ে গাউয়ে এমনে ঘুরায়। অগুরে বিয়া শাদি এখান দিলাও, তো তোমারও ব্যবসাত আইয়া সাথ দিবো, তোমারও লাভ অইবো, বুঝছো নি বা? জি অয় চাচা, মাতিয়ার, অইলে আমার ভাই তো বেকার, অখন বেকারটাই ফুড়ি ভাতিজি বিয়া দিতে মাইনষে একটু দ্বিধাবোধ করে। অয় বা, চাচা সবতাউ বুঝিয়ার। তার নিজর দোকান, অনো আইয়া তোমার একটু সাহায্য দিতো আছিল রে বা, কিতা করবায়? এ বেটা সুজা সাজা চলে। অয় বুঝিয়ার চাচায়, তার নিজর দোকান আছিল, আর তুমিও তো মায়া করতে তারে কম করো না বা। নিজর হিসাবেও তো দোকানো আইয়া সাহায্য দিতো পারে, কিতা করবায় রে বাবা? ভাই তো আর সব সমান অয় না। অয় রে বা চাচা, আমার ভাইগুতারে পাইলে একটু বুঝাইয়া কইন জানো, আমারে একটু তার সাহায্য দিলে আমার জানখানো একটু আরাম পাইমু রে বা। ও বা সুরুজ আলী, তে চাচা এখন যাই গিয়া, আর আমি পাইলে তারে বুঝাইয়া একটু কইমু নে বা, বুঝছো নি? ও বেটাইন, ও ফুত, আমার ফুড়িগুতারে দেখছো নি তোমরা? না গো চাচি, আমি তো জরিনা আফারে দেখছি না। তাই কই গেছে? চাচি, জরিনা আফা কই গেছইন গো? ও বাবা, ও ফুত, সকালে বারইয়া গেছে রে বাবা, এখন পর্যন্ত আমার ফুড়িগুতারে পাইরাম না। তোমরা দেখলে, আমার ফুড়িগুতারে দেখো যদি, চাচিরে একটা খবর দিও, হ্যাঁ? আচ্ছা গো, আচ্ছা রে ফুত, তে আমি যাইগি। আচ্ছা, যাও। এ বাবুল, তে তুই থাক, আমি যাইয়ার মেম্বার অকলর বাড়িত। এ বাবুল ভাই, তুমিও অনো নি? আমি তো তোমার লাগি তুকাইয়ার। জরিনার মায় জরিনারে তুকাইয়া পাইরা না, তুই দেখছস? কিতা কস বে বাবুল? তপুর ভাইয়ে লইয়া উড়াল দিলাইলা না কিতা? কিন্তু তপুর ভাইয়ে কইছইন, জরিনারে তান ঘরো মানিয়া নিরা না। তো ঘটনা অখান সঠিক বে। তে বাবুল আও, কিছু দরকার আছে, যাইগি আমরা এখন। দেখো, তার বাড়িত যাইতে কত সময় যায়, জানেও আমি ইউনিয়নো যাইতাম। আবো আয় না কেনে? মেম্বার সাব বাড়িত আছইন নি? ও, আরিফ নি, আইও, তুমার বার চাইয়ার ভাই, আইও। বও, অনো। তুমার ভাই বার চাইয়ার। ও মেম্বার চাচা, চাচা, ও মেম্বার চাচা, বাড়িত আছইন নি? কে? ও, তফুর নি বা? তফুর আলী। তুমার লগে ই কে? চাচা, বড় একটা ভুল করছি রে বা চাচা। আমারে অখান তাই বাঁচাউক্কা। তফুর, ঘটনা কিতা? আমি জরিনারে বালা পাই। আর জরিনা আর আমি আমরা কোর্ট ম্যারেজ করিলাইছি। বাড়িত গিয়া কিলা উঠতাম? ভাইর লগে আপনার বড় বালা সম্পর্ক। বড় ভাইরে লইয়া যদি আপনে আলাপ করতেন, বাড়িত উঠার ব্যবস্থা খান করতা। অউ কারণেউ আপনার কাছে আইছি। তফুর আলী, আচ্ছা, ঘটনা যখন ঘটাইলিছস, তুই চিন্তা করিস না, আমি সুরজ আলীরেউ ফোন দি বুঝাইয়ার, বুঝছস নি? ইতা চিন্তা করিস না। বড় ভাইর লগে আপনার খুব সম্পর্ক, আপনে যদি বুঝাইয়া কইন, ভাইয়ে মানিয়া নিবা। ভাইয়ে বাবার লগে মাতিবা, আপনে পুরা ফোনে দি আলাপ। আমি তো তুমারে কইছি লিমন, আমার উপরে পুরা ভরসা তুমি রাখতায় পারো। আমি আইজু সুরজ আলীর লগে আলাপ করিয়া। ওয়ালাইকুম আসসালাম। সুরজ আলী নি বা? ও আচ্ছা, ও ইখান আমি জানছি, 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 জানছি। তে তুমি বাড়িত আইবায় নি এখন? জি, জি, আইয়ার আমি বাড়িত। আমি দোকানখান ওই মধ্যে দিয়া লাগাইয়া তারে কইয়া আইমু, আর আমি আইয়ার দোকান থাকি। আচ্ছা, তে আর ওকে, রাখি দেউক্কা, আইয়ার আমি বাড়িত। আসসালামু আলাইকুম। আচ্ছা, আচ্ছা, আচ্ছা। আচ্ছা, তে আর আমি আইয়ার, তুমি আও, বাড়িত আও। আচ্ছা। ওই মন, আমি মনে হয় আর আইতাম না, বুঝছো নি? মেম্বার চাচা কিতা দরকারে ফোন দিছইন, বাড়িত তাইন আমার অপেক্ষা কররা। তুমি এক কাম করিও, দোকান উকান সুন্দর করি গুছাইয়া, লাগাইয়া উগাইয়া, তালা উলা করি দেখিয়া আইও, বুঝছো নি? আর আমার আই যাওয়া পড়তো নায়। জি আচ্ছা ভাই, আইমু। আচ্ছা, আমি আর আইতাম না। জি আচ্ছা। গফুর ভাই, ও গফুর, আসলে রে ভাই, তুমার দুখ লাগতো পারে। আর ফুয়া ফুড়িন শিয়ান অইয়ারলেও আমরারও কথা করা লাগে। আর দুই তিন দিন আমরা তারারে মানুষ না বানাই, তুমার আমার অইবো দায়িত্ব। বুঝছো নি রে ভাই? আমি আইছি এক দরকারে, আর আমি সুরুজ আলীরেও ফোন দিছি। সুরুজ আলীও মনে কর বাড়িত আছইন। আইছইন নি? ও আইছইন। আইছইন, আইছইন। তে ফুয়া ফুড়ি শিয়ান অইয়ারলে রে ভাই, আমরারও সমস্যা, বুঝছো নি? আমরা মা বাপে কুনতা কইতাম পারি না। আর অখান তার ভাই যেলা সুন্দর অয়, অলা সুন্দর করিলাই রে ভাই। তুমি কিতা কও? তুমি যখন আইছো, অখন তো শেষ করিলাও রে বা, বুঝছো নি? কই বেটা, ও সুরুজ আলী। জি আব্বা। আব্বা, আমারে ডাকছো নি বা? কিতা লাগি ডাকলা, কও চাই। আসসালামু আলাইকুম, মেম্বার চাচা নি বা? ওই, আপনে তো আমারে ফোন দিছলা দোকানো, আমি দোকান উকানো আমার বিয়রে থইয়া দোকানো তো আমি আওয়া লাগছে। ও বা গফুর ভাই, আর সুরুজ আলী, যেখান অইবার অইগেছে রে বা, ইখান ফালাই দেও, আর তারা বড় আশা করিও আমার গেছে গেছে রে বা, এলাকার মেম্বার হিসাবে। ইখান তো আমার মুখেদি চাইয়া বাদ দিলাও রে বা। যাও, তারারে গিয়া আনো। তারারে আনিয়া। যাও। আও। আও, বও। ও বা তফুর আলী, আমি তুমার বা বাবার লগে আর তোমার ভাইর লগে মাতছি। ঘটাইছো তো। ঘটানির দাঁত একজন। এখন তুমি তারার গেছে মাফ চাও, আর জীবনে ইতা করো না। ব্যবসা বাণিজ্য তো মন দেও। একলা ভাইয়ে ব্যবসা বাণিজ্য খুলার। ইটা তোমার চিন্তা করা উচিত। তারার গেছে মাফ চাও। ও বা, হুনো। গু হুরু ভাই, এখান করিলছে রে বা, যেখান অওয়ার অই গেছে। আর আল্লার ওয়াস্তে ইতা ছাড়ি দেও, ছাড়িয়া আর উতারে মাফ করি দিলাও। না বেটি, তোর হুরুরে সালাম কর। ওই বেটি, ও বড় বউ। জি, আব্বা। ইয়া করো যাও। আইও ছোট ভাই। দেখ, গফুর ভাই, আর সুরুজ আলীরে কইয়ার বা, উঠি যাই, আমার আবার দরকার আছে, ইউনিয়নে একবার যাইতে অইবো, হ্যাঁ? আর ইতা মনো রাখিও না তুমি তাই উঠা। আও, আরে বাবা। জয় মেম্বার সাব। কিতা রে ইমন, ব্যবসার খবর কিতা? ভাই, ব্যবসার খবর ভালা আছে, বড় ভাই কানো? ইমন, বড় ভাই কিতা সারা জীবন কষ্ট করতা নি? এখন থাকি আমি দোকানো সবসময় সময় দিমু নি। আচ্ছা, আইয়ার, ভিতরে আইয়ার ইমন। ইয়া আল্লাহ। ও বইন জরিনা, ও বইন জরিনা, ভাই আও চাইন। কিতা অইছে আপা? আমারে কিতা ডাকছইন নি আপনে? বইন জরিনা, তুমি পাকঘরো যাও, আমি বাইরিন্দা হুরিয়া লাকড়ি তুলিয়া লইয়া আই। আচ্ছা আপা, আমি তে উন্দালেদি যাইরাম। দেখরায়নি, তাইন আমারে খাম ফাঁসিরা। আইজ আউক্কা বাড়িত, তে আমি কইমু, ই ঘরো আমি ইলা থাকতাম পারতাম নায়। আমার অত সুন্দর পরিবারটা, কিতা থাকি কিতা অইলো? কিতা অইলো? বইলা দেখি যাও। ভাত লও গি যাও। তুমি তো খাইছো নি ভাত? আমার খাওয়া লাগতো নায়, তুমি তুমার ভাই ভাবিরে লইয়া খাও। যাও। ই কিতা অইলো? ঘরো আইয়া বইতাম পারলাম না। খেট খেটি খেট খেটি লাগাইলায়। কিতা অইছে? ওই, বুঝতায় নায়, ই ঘরো তো আমরা কেউ নাই। কিতা অইছে? তুমি আমারে খুলিয়া কও। ভাবি আমারে খালি কাম পাছইন। আস্তা বাড়ির কাম সব আমি করি। তেবাও আমারে খালি সবতা হুকুম দিবা। আলাদা খাওয়া নাইলে আমি আমার বাপর বাড়ি যাইমুগি, ইটা আমার দ্বারা সম্ভব অইতো না। ময়না, কুনু সমস্যা নি? তফুর আলীর বউয়ে যেমন কিলা কিলা মাতে, আমার কাছে কিলা লাগে। তুমার লগে কুনু সমস্যা অইছে নি তাই? আমিও তো কুনতা বুঝলাম না। ও তফুর আলী, তফুর আলী। জি ভাই। ও ভাই, আও চাই রে ভাই। ভাই, আমারে ডাকছইন নি? ওরে ডাকছি ভাইয়ে। ভাইয়ে, তুমার জানোর সব মাত হুনছি রে বা। আর ইটা যদি মাইনষে হুনইন, শরম রে বা। তুমি তাইন যেলা চাইবায় রে বা ভাই, ওলা থাকবায়। দরকার অয় আমি আমার বাপরে লইয়া আর বউরে লইয়া গাছতলাত গিয়া বসবাস করমু। তেবু তুমি তাইন শান্তিতে থাকলে আমি শান্তি। না, না, লেট অইবো। দেখছো নি? এক পুরা মাথা সব থাকে। আমার ভাই, আমার বাবা, আমার বউর কারণে বাড়ি ঘর ছাড়ি যাইতা গি। কিতা বা তফুর আলী, কিতা তাড়িত থাকো? আপনে তো সবতা জানইন আমরার ইয়ের বিষয়। ও আমার বউর কারণে। সবতা বুঝছি, বুঝছি বা তফুর আলী। তে এক কাম করো, চাচায় কইয়া দেই। জি, স্যার। সহজে তুমি তুমার বউরে পরীক্ষা করতায় পারবায়। তুমি আইজউ বাড়িত যাও, গিয়া চাচায় যেলা কইয়ার, ওলা তুমি করিও। তো দেখিলিবায় তুমার বউ তুমার প্রতি মায়া না তুমার সম্পদর লাগি মায়া। ঠিক আছে, তে চাচা যাইগি এখন। জি অয় চাচা, আমি এখনউ যাইয়ারগি বাড়িত। আমি বাড়িত গিয়া আপনে যেলা কইছইন, ঠিক ওলা আমি পরীক্ষাটা করিলিমু। আমি বাড়িত যাইগি। আচ্ছা, তে যাও বা। জি, আচ্ছা। আমি আইয়ার তুমার। জি, আচ্ছা, আচ্ছা, আসসালামু আলাইকুম। বুকুর মাঝে বড় বেদনা করের গিয়া। নাইনি রে কেউ? একটা পানি দেও। বুকুর মাঝে বড় বেদনা করে। বুকুর মাঝে বড় বেদনা করে। নাইনি রে কেউ, একটু পানি দেও। ইয়া আল্লাহ, গেলাম বালা বারে, একটা ধরি বুকুর মাঝে বড় বেদনা করে। আমার তফুর আলী কান্দের না কিতা বেটা? তফুর আলী, ওবা বেটা, আমার তফুর আলী কান্দের না কিতা বেটা? আখতা জানি বুকুর মাঝে কিচ্ছু ও গেলাম। ও বাবা, বা, আমার ভাইর কিতা অইলো বা? ও ময়না, আমার ভাইর লাগি পানি লইয়া আয় এক গ্লাস, রুশিয়া আয়, আমার ভাইর কিতা সমস্যা করে। ইয়া আল্লাহ, কিতা অইছে রে ভাই? আখতা জানি ভাই, এ, জলদি আনবে পানি। এক বেদনা করে ভাই। পানি খা। ওই নাও ছোট ভাই, পানি খাও। ও মাঠ তনে বারইয়া গেলায়, কিতা অইলো তোমার? এই, আমার মোবাইলটা আনবে, আমি ডাক্তাররে ফোন দেই বে। ও না, আমার ভাইর কিতা সমস্যা, উতা দেখো। ফুয়াগুতা এতদিন ধরি কিতা চিন্তা করে? গফুর ভাই, হ্যাঁ, সরুজ আলী, ডাক্তার লাগতো নায়। বুঝছো নি? তফুর আলী, কিতা কইছলাম চাচায়? আসলে তোমার লাগি তোমার মায়া নায়, তোমার সম্পদর লাগি মায়া। মেম্বার সাব, আপনে আমার চোখ খুলিয়া দিছইন। এরে, তোমার কিতা অইছে? তুমি আমারে মাফ করি দেও, আমি ভুল করছি। তোমার কুনু মাফ নাই, তুমি আমার সামনে থাকি হরো। মাফ চাইতে অইলে তুমি আমার বাপ ভাইর গেছে মাফ চাও। ওবা তফুর আলী, ইতা বাদ দেও রে বা, মানুষ বলতেও ভুল, আর তার বয়সও বা কতখান, বুঝছো নি কিতা কইছি? গফুর ভাই, ইতা সমাজো কিছু ভুল অয় ভাই, ইতা সবটা ধরিয়া পারা যায় না। আর আমরার নিয়ম, একজনে ভুল করলে আর একজনে মাফ করি দিতায়। মাফ চাওয়া তো খারাপ জিনিস না বা, আমরার আল্লার রসুলেও কইছইন, বুঝছো নি কিতা কইছি? বাদ দেও, না কিতা করতো পুরা? যে মেম্বার সাব কইছইন, বালা জিনিস, আমার বাপও আছইন, ভাইও আছইন, ইতা আমরার ফ্যামিলির একটা সমস্যা আইছিল, আল্লার রহমতে আপনিও আইছইন, ওটা যেলা সুন্দর অইয়া ওলা শেষ করি দিয়া যাউক্কা গিয়া। আমরা যেলা আছলাম দুই ভাই, ওলা চলতাম সারা জীবন। আমি দোয়া করমু রে বা তোমাতানর লাগি। আর তোমাতানরেও কইয়ার গো, আসলে তুমি দুইও বোন অইলা লাখান লাগে। তুমি তাইন সুন্দর করি রে গো, আমার গফুর ভাই, সংসারটা তুমি তাইন ধরিয়া রাখো। আর তারা দুইও ভাইর আমি দেখিয়ার হুরু থাকিউ দুইওগুর মিল, বুঝছো নি? আর ইতা অয়, আমিও ইতা বউত বিচার আদালতো যাই, ইতা বাদ দেও। গফুর ভাই, তে আমি যাইগি সুরুজ আলী, ভালা থাকো। জি, আসসালামু আলাইকুম।